পাগল মুখে মত, তো কেন রে? খা। ঝুন্টুর বাপ। ওই মুনে তো এলার্ম বাজা উঠি নাই, আলসির ঘর। ঘুম থেকে উঠলে কামে যাওয়ার কস, ওখানে ধান ভান্না খাবে, আর তুই খাবার ধরে যা চারটে। তোমরা যাও, মুই বাবু দুটো দেখাইলা দিয়ে বেড়াই, তারপর দুপুরে এলা খাবার ধরে যাবে। আচ্ছা, ঠিক আছে, দিয়ে বেড়াস, মুই বল গেলুম। বাবু রে, বাবু, এ বাবু, এ বাবু, ওঠো, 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 এ বাবু, ওঠো, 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 তোর বাবা ধান বাঁধিছে, ওঠো, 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 ওঠো। এ, উঠো, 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 যা, কেন রাত্রি 10টা বেলা বাড়ি এসে আর রাতি গেলা উঠা, তাও তোমার ঘুম না হয়। কি করিম? ধান বাঁধি যাও। ওই দা, ওই। এই যা, এই যা, ভাই, তুই যা, তুই যা, তুই যা। ধান বাঁধি যাওয়ার পর বাবা বলে গেছে। না, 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 তুই যা, মুই জানো। ও, দেখু, আসুক। মুই গেলুম রে। এই জন্য কলুম যে ভুঁইগুলির কোনো দরকার নাই। আইদারি তো ভুঁইগুলি, আইদারি তো। ঘন্টা সকাল উঠি এই ডেকা ডেকি ধান বান্ধা, ধান কাটা, এলে জ্বালা একদম ভালো লাগে না। বালের। ঘন্টা ধান বান্ধা ভালো লাগে না এলে মোর। কিরে তুই কোথায় সাইকেল মোর? সাইকেল দিবেন না, ওই হাড়িটা। সাইকেল? হ্যাঁ, মোর সাইকেল কাছে গেল। এখান বাবা তো কিনি। হ্যাঁ, বাবা কিনি দিতে, মোক দিছে না? মই দিবেন না, সাইকেল, তুই হাড়ি যা ভাই। সাইকেল ছাড়া মুই যাবো। মই দিবেন না। মুই সাইকেল না, মই সাইকেল দিবেন না, তুই বাদ দে। দিবেন না? দিবেন না। মুই সাইকেল ছাড়া। না, মই সাইকেল দিবেন না। দেখ, ধান বাঁধি। দিবেন না। দে, দে। মই দিবেন না। মই দিবেন না, তুই গেলে না, না, বাদ দে। না, মই দিবেন না, মই দিবেন না। ভাঙি তো। ভাঙি তো। মই দিবেন না, মই দিবেন না। ভাঙি তো। এ, ভাঙি তো, ভাঙি। ভাঙি তো। আরো দেখ, বলাই। ভাঙি তো। মোক ধান ভাই ঠেকে ঠেলে দিল দাদা। কায়? দাদা। এত দাদা আইছি রে? না। কি কাম হাতি চেংড়া রে? কোটে গেছিল রে? ই ওরা চেংড়ি দিয়ে যায় সাইকেল ধরি। কিসের চেংড়ি দেখি যায়? ধান বান্ধারে আছে বাড়ি, তার আর চেংড়ি দেখি গেছে। তুই না আইছে। সাইকেলও না দেয়। ইয়া আসুক এখন। এইবার আসলে না, মুই এবার হাড্ডি গুঁড়ো করে দিম। দুপুর টাইমে ধান বান্ধা বাদ দিয়ে চেংড়ি দেখি যাওয়াই দুপুর টাইমত। আর সময় পাই নাই। আসুক এখন। মেলাই হিজে আমার চাপাই মেলাই। নে, দেখ, মুই আছি কতখান হলুম, ইয়ে এরম নাই। মানে বড় বেটা না, উইয়ের আদর খুব তোর। আদর, উইয়ের গাইছে নাগে আসুক কি এখন। আসলে কথা বাবা। বেড়ানি ছাড়াই মেলায়। দে, ভাল করে বান, বান, ধান বান। শেষ করে দাও, আমি বান না। এই, তোর আরো কথা। তুই কত মোক ভাল পাইস নি না পাইস তুই? तू मेरे से प्यार करती है या नहीं करती? ঠিক না পাইস। ये बता दे तू बस। না, না, তুই ক, তুই ভাল পাইস নি না পাইস, ওই কথাটা মোক খালি ক তুই। পাইস, ভাল পাইস। ভাল পাইস। ভালোবাসা। ওই যে, ওই যে, বা। ওই যে, মন্টু হচ্ছে, মন্টু হচ্ছে। আরে, আসিস না, আসিস। এ, মন্টু। ধান বান্ধা হয়নি ভাই? কিরে, মন্টু? কি? এখন কোটে গেছিস? নতি না, কীর্তন বাড়ি গেছো। হ্যাঁ? কীর্তন বাড়ি। নয়, চেংড়ি দেখে গেছে। কিসের বেলা তুই চেংড়ি দেখে গেছিস? সেই, নয়। মুই চেংড়ি দেখে যাং। মুই ওই একটা বান্ধবী আছে না, ওই দেখা করে গেলাম ওই দিন, ওই যে বাজারত, ওই বলে জেরক্স করা হয়, জেরক্স করে দিয়ে আসলো। এ, ওইলে কথা বাদ দে তোর। ধান বান। কোটে গেছিস, গেছিস। ধান বান। ধান শেষ করে দেওয়া হবে এখান। তাড়াতাড়ি বান্ধো, হ্যাঁ, বান, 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 বান। তোমার বেড়ানি, তোমার বেড়ানি। মানে তুই বড় বেটা না? তোর আরে বান্ধক, বান্ধক, বেশি কথা কইস তুই। এই। মুই বিয়ে করালে মোর মাইয়ে কি তোক ভাত রান্ধি খোয়ার নয়? তোমার মন্টু, তোমার বেশি কথা কন, কামাই বেলা বল, হরি বল। আরে ঝন্টু, তুই কেমন জানা রে ভাই? কি? মুই সেখানে দেখি তোমার কথা রাখি, বাবা কয়ে দেওয়া হয়। বুঝি, তোর লগে কথা বাদ দে। আরে ভাই, তুই অমন করিস কে? মুই বিয়ে করলে মোর বউ তো ভাত রান্ধি খোয় না। হইছে, দেখা যাবে না। হইছে, দেখা যাবে না। আমার এই কি তোর কথা আরো সেই ভাল কয়, তোর কথা সেই ভাল কয়, পাগলা। বাবুরে, তোমার জন্য খাবার আনছো। বাবু বাপ, এসো, খাবার আনছো। বাবু বাপ, এসো, খাবার ধরে আনছো। মুই যাবো খেম রে। কামাই দাসি দেরি করে তোরে খাম না। ভাগ করি খাও। ই বুঝো না, একদম মুখ দে, মুখ দে। দে, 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 দে। আরে ভোক লাগছে রে, সকালে খাই নাই কিছু ভাই। মন্টু, আর মন্টু। দে, ই না তো দেখ তো। কি তো লোকটা আসলো এলায়। তো ভোক নাই। বাড়ি খেয়ে আসি নাই? বাড়ি খাই ঘন্টা খাই যাও, খাবার দিছি। এই পাতা ধরে কিসের গেছে? ভাগ করে খালি দে, ভাগ করে খাই দে। মুই বেশি খাই, মুই বেশি খাই। দিন আরো। এ, তুই মুই মাখি ভাগ করে দে। এ, ঝন্টু মন্টু। মুই মাখি ভাগ করে দে। এ, মুই ভাগ করে দে। তোমার খাওয়ার উপরে কেসাল কিসের রে? বই ভাগ করে। তুই যাই দেখো, দুইটা সওয়া কি বাজি ডাং ডাং। এই, মুই বেশি খাই। আল্লাহ খাইলে। রস, রস। মুই বেশি খাই। কি হলো? মুই বেশি খাই। পরে আসিয়ে মানে তোরে আরো বেশি খাই। না, না, মুই বেশি খাই। তোর বাবা মাখুক, ঠাকুর দিয়ে তো মুই বেশি খাই। খাবি না লাই। তা বাজি না। মুই বেশি খাই, মুই বেশি খাই, না, মুই বেশি খাই, মুই বেশি খাই, মুই বেশি খাই। কি বাজি করে বারবার। বেশি খাবো, না? বেশি খাবো, বেশি খাবো। মুই বেশি খাই। আচ্ছা, র। মুই বেশি খাই। মুই বেশি খাই। কি মানছি রে? মুই বেশি খাই, মুই বেশি খাই। না, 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 মুই বেশি খাই। তোমার দুইটি বেলা মুই বেশি খাই, মুই বেশি খাই। বাজি করে তাহলে। মুই বেশি খাই। মুই বেশি খাই। মুই বেশি খাই, মুই বেশি খাই। শালা কি অভদ্র রে। শালা খাওয়ারও শান্তি নেই। একটা যে শান্তি মতো খাওয়া, তাও ওটাও নাই। শালা কি অভদ্র আমি।